พี่น้อง ปัญหาดราม่า หมอลำบ่ตรงปก หมอลำอีสานนครศิลป์จ้างไปแสดงบุญบั้งไฟบ้านเหล่าใหญ่ อำเภอบรบือ จังหวัดมหาสารคาม วันที่ 2 พฤษภาคม ที่ว่ามีปัญหาว่าหมอลำไม่ตรงปกนั่น ตอนแรกว่าสิจบก็บ่จบติ ตอนแรกกันมีคนมาเว้าดราม่าว่าจ้างอีสานนครศิลป์คือได้หมอลำไอดอล คือได้วงสอง คือบ่ได้วงหนึ่ง คือเป็นหมอลำบ่ตรงปกแท้ พะนะว่าหลายเพจก็ออกมาตีแผ่ข่าวว่าชาวบ้านหลายผู้หลายคน เพิ่นบ่พอใจว่าหมอลำบ่ตรงปก ถึงขั้นว่าเฮียหน่อยน่ะต้องเอาเงินคืนค่าจ้างให้เป็นแสนกว่าบาท ว่าซั่น หมอลำบางเพจมาตีแผ่ เฮียหน่อยก็เลยออกมาชี้แจงว่า เฮียหน่อยน่ะบ่เคยคืนเงินให้ผู้ใดเด้ ว่าซั่นว่า บ่แม่นว่าหมอลำบ่ตรงปกเด้ พะนะว่านั่น เจ้าภาพและหมอลำได้คุยกันแล้ว ทางเจ้าภาพนั้นต้องการหมอลำวงใหญ่อีสานนครศิลป์จริง วันที่ 2 น่ะ แต่วันที่ 2 น่ะเราไม่ว่าง ก็เลยคุยกับเจ้าภาพว่าถ้าจะเอาวันที่ 2 น่ะ มันจะได้วงสองนะ แต่ว่าค่าจ้างน่ะจะลดลงครึ่งหนึ่ง คือแสนกว่าบาท ว่าซั่นว่านั่นน่ะ แต่ถ้าจะวงใหญ่จริงๆ จะได้วันที่ 3 ให้ชาวบ้านไปโหวตกันเอง ให้เจ้าภาพไปโหวตกันเอง ว่าจะเลื่อนเป็นวันที่ 3 หรือว่าจะวันที่ 2 เหมือนเดิม ถ้าวันที่ 2 เหมือนเดิมนี่จะได้วงน้องใหม่ ราคาแสนกว่าบาท ถ้าเอาวันที่ 3 นี่จะได้วงใหญ่อยู่ ราคา 300,000 ว่าซั่นว่านั่นน่ะ หลังจากนั้นเฮียหน่อยก็ว่าไทบ้านก็ไปตกลงปลงใจกัน เขาเจ้าว่าบ่เลื่อน ก็เลยได้เอาวันที่ 2 มันก็เลยได้เป็นวงนี้ ว่าซั่น เฮียหน่อยออกมาชี้แจง พี่น้องเอ๋ย บัดนี้หลายไทบ้านหลายผู้หลายคน ก็ยังว่าบ้านหนึ่งมันก็หลายปากเนาะ หลายคนหลายปาก หลายดาก หลายฮูขี้ มีความเว้าต่างกัน พี่น้องเอ๋ย ทางบ้านบางกลุ่มก็เลยเอาถ่ายภาพสัญญาว่าจ้างนั้นออกมาโชว์เลย สัญญาว่าจ้างวันที่ 2 พฤษภาคม 2569 ค่าจ้างหมอลำอีสานนครศิลป์ 300,000 บาทมีอยู่จริง เขาเจ้าเอามาโชว์เลย เพจของท้าวสีหนุ ซึ่งลาวทำข่าวเกี่ยวกับหมอลำ ลาวก็เลยมาเขียนว่า ก็ยืดอกรับไปเลยว่าหมอลำผิดพลาดรับงานซ้อน จึงพยายามจะแก้ไขเยียวยา แล้วอย่าไปบอกว่าปัญหาเพราะชาวบ้านขอเลื่อนสัญญา มันชัดเจนครับ ว่าซั่นว่า เพจท้าวสีหนุว่าจังซี่ พี่น้องเอ๋ย แล้วใต้คอมเมนต์ลาวก็เอาภาพสัญญามาโชว์ให้เบิ่ง พี่น้องเอ๋ย สัญญาทำที่บ้านเหล่าใหญ่ ทำตั้งแต่วันที่ 20 มิถุนายน 2567 พุ้นเด้ สัญญาข้ามไว้ 2 ปีพุ้น พี่น้องเอ๋ย ให้มาทำการแสดง ให้หมอลำอีสานนครศิลป์ พร้อมด้วยอุปกรณ์เวทีแสงสีเสียงมาทำการแสดงบุญบั้งไฟในวันที่ 2 พฤษภาคม 2569 สถานที่บ้านเหล่าใหญ่ ตำบลโนนราศี อำเภอบรบือ จังหวัดมหาสารคาม ตั้งแต่ 21 นาฬิกาถึง 6 โมงเช้า ราคาค่าจ้าง 300,000 บาทถ้วน มัดจำ 15,000 บาท คงเหลืออีก 285,000 บาท นี่สัญญาว่าจ้างเขาเจ้า พี่น้องเอ๋ย ลาวก็เอามาไว้ใต้คอมเมนต์ บัดนี้ใต้คอมเมนต์ลาวก็มีคำเว้าของอีกคนคนหนึ่ง อีกคนคนหนึ่งมาชี้แจงว่า การทำสัญญาอะไรก็แล้วแต่ คือการได้พูดคุยกันเข้าใจทั้งสองฝ่าย จึงลงมือการทำการเขียนสัญญา เหมือนกับสัญญาหมอลำอีสานนครศิลป์กับเจ้าภาพ พะนะว่านะ เจ้าภาพคือบ้านเหล่าใหญ่ เป็นผู้ว่าจ้าง ผู้รับจ้างก็คือหมอลำ ว่าซั่น ราคาตกลงกันที่ 300,000 บาท จะจ้างไปแสดงในวันที่ 2 พฤษภาคม 2568 นะ 68 บังเอิญหมอลำคิวงานเต็ม ทางผู้จ้างชาวบ้านเหล่าใหญ่น่ะ ก็เลยเลื่อนไปวันที่ เป็นปี 69 เหตุผลก็เพราะว่าเคยเบิ่งปี 67 แล้วมักหลาย ประทับใจหลาย สิจ้างมาปี 68 พันบ่ว่าง หมอลำบ่ว่าง ก็เลยเลื่อนเป็นปี 69 ในราคาเดิมคือ 300,000 บาท ชุดใหญ่เต็มวง ในการทำสัญญาก็พูดกันเข้าใจกันดี ก่อนเขียนสัญญา ในสัญญาหมอลำไอดอลยังไม่มี มามีตอนคืนวันที่ 2 ที่ผ่านมานี่เอง ว่าซั่นว่านั่นน่ะ ถ้าไม่ทำตามสัญญาแล้วจะเขียนใบสัญญาไปทำไม ถ้าคิดว่ามันไม่สำคัญ ว่าซั่น ผู้นี้มาเม้นแล้วก็โชว์หลักฐานก็คือสัญญาว่าจ้าง พี่น้องเอ๋ย เขาเจ้าไปซอกฮอด ข้อความที่แม่ใหญ่หันศรี แม่ใหญ่หันเมืองยโส ซึ่งเป็นผู้บริหารของวงอีสานนครศิลป์คนหนึ่งพี่น้องเอ๋ย ลาวเคยเขียนไว้ตั้งแต่ 19 มิถุนายน 2567 นะ แม่ใหญ่หันเขียนว่า หมอลำอีสานนครศิลป์ปี 4 วันที่ 2 พฤษภาคม 2569 บุญบั้งไฟบ้านเหล่า ตำบลโนนราศี อำเภอบรบือ จังหวัดมหาสารคาม คือแม่ใหญ่หันประกาศว่าต่อไป ว่าหมอลำอีสานนครศิลป์สิไปแสดงอยู่บ้านเหล่าใหญ่ ประกาศไว้ตั้งแต่วันที่ 19 มิถุนายน 2567 ว่าสิไปแสดงวันที่ 2 พฤษภาคม 2569 พี่น้องเอ๋ย เขาเจ้าก็เลยมีคำเว้ากันอีก เอ๊ะ ตกลงมันเป็นจั่งใด เรื่องหมอลำ เอ๊ะ เรื่องหมอลำไปแสดงบุญบั้งไฟบ้านเหล่าใหญ่นี่มันเป็นจั่งใด เพราะชาวบ้านหลายคนเขาก็ตั้งอกตั้งใจว่าสิไปเบิ่งอีสานนครศิลป์วงใหญ่อย่าง อยากเบิ่งแบบเต็มที่ว่าต่อไป บัดออกมาผัดเป็นวงน้องใหม่ซะนี่นะ เพิ่นก็เลยรู้สึกว่าบางคนเนาะ ต้องใช้คำว่าบางคน บางคนเพิ่นก็อยากได้วงใหญ่นะ มันก็เลยมีความเว้ากันจั่งซี้พี่น้องเอ๋ย บ่แม่นแต่บ้านเหล่าใหญ่ ทางอื่นที่เขาเจ้ามา เขาเจ้าก็บางคนก็ประสงค์อยากมาเบิ่งวงใหญ่อีสานนครศิลป์ ผัดมาเห็นวงน้อยสินะ มันก็เลยมีเรื่องกันทางโซเชียลพี่น้องเอ๋ย นั่นล่ะ ก็บ่รู้ว่าเหตุการณ์ตอนต่อไปสิเป็นจั่งใด เฮียน้อยสิออกมาเว้าอีกรอบสองบ่ หลังจากลาวมาชี้แจงรอบแรกไปแล้วพี่น้องเอ๋ย พอได้มีการชี้แจงรอบแรก เขาเจ้าก็เลยฮือใบสัญญาออกมาให้เบิ่ง ฮือโพสต์เก่าๆของแม่ใหญ่หันศรีออกมาเบิ่ง ไม่รู้ว่าทางผู้บริหารเพิ่นจะว่ายังไงต่อไป แล้วก็ติดตามตอนต่อไปเนาะ ก็อยากให้เข้าใจกันทั้งสองก้ำสองฝ่ายล่ะพี่น้องเอ๋ย ให้เห็นมกเห็นใจซึ่งกันและกันเนาะ ก็ค่อยเว้าค่อยจา คนอีสานนำกันพี่น้องเอ๋ย เว้ากันรู้เรื่องอยู่ดอก เฮียน้อยลาวก็รอ ลาวจัดให้เต็มที่ มื้อแสนกว่าบาทนั่นก็ได้ เทิงจุดพลุไฟตะไลไฟพะเนียง อย่างยิ่งใหญ่อลังการนั่นละ เป็นกำลังใจให้ทั้งสองก้ำสองฝ่ายเด้อ ฮักกัน ฮักกัน เสียงคนเขาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ